한쪽은 작업된 거고요. 한쪽은 순정인데 광량이 똑같죠? 네. 똑같습니다. 순정이랑. 어느 게 순정이고 어느 게 작업된지 알 수 있겠나요? 똑같습니다. 한쪽 무빙으로 바꿔볼까요? 네, 이쪽 게 순정이고 무빙이 안 되는 게 순정이고 무빙 되는 게 작업된 거예요. 똑같죠? 네, 지금 여기 경기도 용인입니다. 지금 경기도 지금 K8 출장은 지금 첫 작업이고요. 이게 지금 작업하기 전 모습이죠. 정말 K8 오너로서는 정말 극혐 깜빡인데 지금 이 깜빡이를 바꿔볼게요. 지금 이게 딱 보시면 작업하기 전이죠. 와, 정말 느낌이 아까랑은 정말 느낌이 다르네요. 네, 이렇게 지금 경기도 지금 용인에 지금 오늘 첫 작업이고요. 출장으로서는. 네, K8 첫 작업이 완료됐습니다. 지금 내일 아침에 용인에서 지금 한 대 작업 한 대 더 할 거거든요. 일단 이 작업은 이렇게 완료됐고. 근데 이 깜빡이도 느낌이 참 나쁘진 않습니다. 이렇게만 들어와도 차 확실히 틀려 보이네요. 야, 깜빡이가 트렁크 쪽에 나오고 안 나오고 차이가 너무 크네요. 자, 일단 오늘은 이렇게 작업이 멋지게 완료되었습니다. 네, 지금 용인의 아침이 밝았습니다. 용인의 아침이 밝았고요. 지금 두 번째 차량이고요. 이 차량 같은 경우에는 지금 트렁크 쪽에 깜빡이가 안 들어오는, 지금 조수 쪽에 깜빡이가 안 들어오죠. 원래 지금 깜빡이 이런 깜빡이인데 트렁크 쪽에만 작업을 했어요. 트렁크 쪽에만 작업을 해가지고 이렇게 시퀀셜은 아니고 그냥 이렇게 전체적으로 깜빡이가 되게끔. 이 보시면은 지금 이 운전석이랑 조수석이랑 깜빡이 차이 너무 많이 나죠. 야, 진짜 이 멀리서 보면은 이 점한 게 딱 찍혀 있는 것 같아, 깜빡이가. 네, 택시 같은 경우에는 깜빡이 잘 보여야죠. 네, 그래서 이렇게 작업을 했고요. 이것도 역시나 스위치를 하나 달아드렸어요. 달아드려가지고 이렇게 야, 멀리서 봐도 깜빡이 정말 잘 보인다. 자, 순정 한번 돌려볼까요? 자, 멀리서 보면 깜빡이가 잘 안 보입니다. 보여드릴게요. 이게 진짜 안전성에 정말. 자, 그래가지고 멀리 좀 나가볼게요. 깜빡이 안 보입니다. 이게 뭐 진짜 저만 게 딱 찍혀 있는 것 같아. 저만 게. 이거 봐요. 아, 진짜 깜빡이 없어 보인다 진짜. 아. 네, 이렇게 두 번째 차량도 이렇게 멋지게 시퀀셜은 아니지만 이렇게 두 번째 차량 작업이 완료됐습니다. 자, 이번 세 번째 차량 작업하러 한번 가보겠습니다. 네, 용인의 지금 세 번째 차량입니다. 지금 작업이 완료됐고요. 한쪽은 시퀀셜이고 한쪽은 지금 순정인데 좀 멀리서 보시면 원래 깜빡이는 안 보이죠, 그죠? 아, 근데 시퀀셜은 확실히 딱 눈에 잘 들어오네, 그죠? 네, 이렇게 지금 세 번째 차량도 이렇게 멋지게 깔끔하게 작업이 완료됐습니다. 아, 깜빡이 잘 보인다. 이것도 역시나 아까 전에 그 택시 차량처럼 네, 이렇게도 가능하십니다. 아, 이래도 깜빡이 잘 보이죠. 아까랑은 차이가 너무 많이 나지 않습니까? 아까 전에 핸들 쪽에만 들어오는 거하고 이렇게 들어오는 거하고는 진짜 이 느낌만 해도 차가 완전 달라 보이네요.
네, 세 번째 차량 완료되었고요. 지금 네 번째 차량, 네, 만나러 가보도록 하겠습니다. 와, 진주에서 서울까지 요금 2,000원이 결제되었습니다. 용인에서 왔습니다. 지금 서울에 왔습니다. 아까 용인에서 지금 이제 서울로 왔고요. 서울 이제 두 차량 중에 지금 첫 번째 차량이고요. 이게 보시면 지금 한쪽은 이쪽이 순정입니다. 그렇죠? 이쪽은 지금 트렁크까지 지금 들어오게 작업이 된 건데, 야, 멀리서 봐도 깜빡이가 차이가 비교 많이 되죠? 네, 이쪽에 트렁크 쪽에만 딱 들어와도 깜빡이가 참 이쁜 것 같습니다. 이게 윗부분이 비치니까 좀 이쪽이 좀 두껍게 보이고, 실제로 보면 그렇지 않습니다. 영상으로 봤을 때는 요 위에 트렁크 요 라인에 비쳐서 이게 조금 두껍게 보이죠. 실제로 보면 절대 그렇지 않습니다. 네, 이렇게. 이야. 퀄리티는 정말 좋습니다. 일단 지금 서울 지금 작업됐고 이쪽이 지금 이제 강북으로 한번 넘어가 보도록 하겠습니다. 네, 여기는 지금 서울 강북구입니다. 강북구 지금 마지막 K8 지금 마지막 차량이거든요. 마지막 차량에 지금 시그널 작업이 완료되었습니다. 이쪽은 지금 무빙이고 이쪽은 원래 순정인데 여전히 차이가 많이 나죠. 네, 이렇게 해도 깜빡이 차이가 정말 많이 나네요. 이 트렁크를 왜 깜빡이를 빼가지고, 자, 지금 양쪽 다 무빙으로 바꿔볼게요. 네, 이렇게 해가지고 지금 K8 지금 총 5대 지금 작업이 전부 다 완료되었습니다. 네, 차주 닦아입니다. 네, 경북 칠곡에서 온 K8입니다. 이것도 역시나 이렇게 시퀀셜로 작업이 됐고, 이쪽은 순정으로 바꿔볼게요. 이렇게 하시면, 아, 여기는 진짜 깜빡이 너무 없어 보인다, 진짜. 트렁크 쪽에만 이렇게 나와도 참 이쁜데. 네, 이렇게. 원하시는 모드로 선택을 해서 쓸 수가 있습니다. 네, 이렇게 K8 작업이 완료되었습니다.